অই রইছে। ইলা জঙ্গল বেশি, ইতা আসলে ঠিক নায়। কিতা বা হাসিম ভাই, তুমি দেখা যায় এখনো দেশো, বিষয় কিতা? ও নজাইন, তুই তো আসলে একটা বেবাট বেটা। তে কই থাকতে পারলাম রে গুলাম খানর। না বা, হে বুঝাইতো চার, ছুটি শেষ না নি তুমার, যাইতায় কুনদিন? না রে আফজল, আমি বিষয়টা বুঝলাম না। আমি বাড়িত থাকলাম না, বিদেশ গেলাম। ইখান চিন্তা করি তুমরা আলাপ করাই দিতে লাগি ফেরত অকল খানর। ও হুনবে মাত, ও বা হুনো, তুমি যদি বিদেশ নাও যাও, তাইলে আমরা কিতা? আমরারে তুমি খাওয়াইরায় না ফিন্দাইরায়? তে ইখান কিখান, মানে কিতা? তুই যে কইলে তুমারে দেখি এখনো দেশো দেখি। ও হাসিম ভাই, ইখান জিকাইন নে কিতা কুনু দুষ করিলাম নি? তে দুষ করছস না, তে কিতা করছস রে? তুই আমারে কইলে, এবো দেখো তুই দেশো, দেশ কিতা ইখান তো তোর বাপর খালি উঠি। না, আমরা বিদেশি অকলে তো তুমরারে লিলাই লাইছি। ও হুনো, লাম্বা চুরা মাত মাতছি না, বুঝছো নি? তুমিতাইন অইলায় গিয়া আমরার লাগি মেহমান। 2-3 বছর বাদে তুমিতাইন দেশো আইতায়। আইয়া আমরার লগে দেখা সাক্ষাৎ করিয়া আবার প্রবাসো যাইতায় গিয়া। ইখান মনো কয় রে ভাই, মনাই তুই ঠিক কইছস। আমরা তো মনো কয় নিজর দেশো মেহমান অইয়া আই নাই নি। ও তো বুঝিলাইছো। এখন কও যাইতায় কুনদিন? ছুটি আছে রে ভাই, আরো 1 মাস, বুঝছত নি? অইলে ই যে হালত লাগছে না নি, আমি মনো কয় এর ভিতরে যাইতাম অইবো। টিকেট অই গেছে নি? যদি টিকেট না অয়, তাইলে আমারে কইও, আমার মামুর ট্রাভেলস আছে, বুঝছো নি? মাতিয়া কমাই সময় দিতাম পারবো। লাগতো না রে ভাই, বুঝছত নি? আমরা বিদেশি অকল আইলে না নি যাওয়ার ব্যবস্থা করিয়া আই, বুঝছত নি? ও আচ্ছা, তার মানে তুমার ছুটি কাটাই গেলে তুমি এমনেউ যাইবায় গি না নি? ও যাইমু কি না নি তে অইলে রে ভাই, তুমরার লগে না নি আর যদি আমার দেখা অয়, আল্লার ওয়াস্তে আমারে আর জিকাইও না, আমি যাইমু কি না থাকমু, বুঝছো নি? এমনেউ রে বা তুমরার দেশ ছাড়িয়া যাইমু গি। ও হুনছাইন রে আফজল, হাসিম ভাইর মাতর স্টাইল, ও বা, ইখান আমরার দেশ অইতো কেনে বা খালি? ইখান তুমারও তো দেশ। অউ কইলায় তুমরা, আমরা ই দেশর লাগি মেহমান। যাইগি রে বা, তুমরার লগে মাতিয়া লাভ অইতো নায়। খরাপ অকল খানর, অকলটি বাদ রে বাবা তুমরা। যাও রে ভাই, দোয়া আছে তুমার লাগি, যাও, যাও। আচ্ছা রে মনাই, ই বেচারা রাগ করলো না কিতা? আমরা তো বাদ কিচ্ছু কইলাম না। হায় রে হায়, বিদেশ গিয়া মনে অয় মাথার তার উড়ি গেছে গি, মাথা তো নষ্ট অই গেছে। আয়, তুই মাথা মাথা লিয়া বসলাম। মন কালা কইরা যাইস না রঙ্গিলা, বুকে দিয়া জ্বালা। ও মধু। হ্যাঁ? ওই যে কইলা রহিমর ফুয়া আইতো আইছে, আইছে। রহিমর ফুয়া আইছে কদ্দুস নি? ও কদ্দুসের ভাই, মকদ্দুসরে পাইছিলাম, বুঝছো নি? আসসালামু আলাইকুম নানাজি। আসসালামু আলাইকুম নানাজি। ওয়ালাইকুম সালাম। চাচা আঙ্গুলি ফুয়াইন, হরিয়া থাকো, হরিয়া থাকো, হরিয়া করো, হরিয়া করো। কিতা বা, বিয়ান তো বালা দেখি আপনারা ধাক্কা মারি দিলা। ইয়া মালিক, বিয়ান আর ফজর লাগে নি, দৌড়ি যে দুই আঙ্গুল দি মারো, আস্তা দুনিয়ায় চুরর ঘরর চুর অকল আল্লাহর আল্লাহ। মাতো বা, ও মাতো, মাতো। নানাজি, নানাজি, কারে কিতা কইরায়, হুশ বুদ্ধি ঠিক আছে নি? আমি হুশে মাতরাম। এমন কাম লইমু নানাজি, বুঝছো নি? টেকনিকে কাম লইমু, কাম লইয়া ছাড় দিমু, চিনো তো মত অইরে। গুলাম বাচ্চা, টেকনিকে টুন্নু টান্নুর করাইতাম, মানতে যাইলে বুঝাই না রে ভাই, হরিয়া রা বেটা, না, হরিয়া কর। নানাজি! মুখে মাতো, মুখে মাতো, আর দিও না। ও নানাজি, আতাআতির অভ্যাস অইলো আমরার, তুমার নায়, বুঝছো নি? তুমি কুন সময় ভুলে ভুলে আতাআতি করিও না আমরার লগে নানা, ঠিক অই যাও। দেখরায় নি বাস্কিনা ফুয়ার হালত, হ্যাঁ, আমারে টেরের দেরে রে। আওকার দিক রে বাবা অকল, বুঝছো নি? চুরর লগে পয়গাম্বরেও বড় অয় না, তুমরার তো আবার অউ অভ্যাস, বুঝছো নি? মাতর লগে হাত চলে, পাঁচ আঙ্গুলি ফুয়াইন। হ্যাঁ ভাই, ঠিক কইছো, একবারে কারেক্ট কথা কইছো। কারেক্ট, কারেক্ট, সবটা বুঝত নি, কারেক্ট। আমরারে এনে কইন মারিচ্ছে, কারেক্ট কইয়া। ও আচ্ছা, আচ্ছা। অত বুঝাত যাইও না, চুররে চিনা আছে মন্তাজ আলীর, বুঝছো নি? অত লই যায়, চুয়া দিয়া রাখি, চুয়া বাচ্চা নই যে, কখন এই যে কি জানো নি? তুমরা যে খাইছলত, তুমরা যে গাঁওর মাঝে রেকর্ড কররায়, গাঁওর একটা ঐতিহ্যরে তুমরা নানি একবারে তলেদি ধুলিস্যাৎ কররায়। তুমরা কার বাড়ির নাইকল, কার বাড়ির লেম্বু, কার বাড়ির মাতুল, একবারে দুনিয়ার। হেদিন আমার পিছে আমি দুইটা ডিম খাইয়া শুকলা ফালাইছি, মনে করতায় মুরগিয়ে বাড়িয়া গেছে কি নানি? গুলাম বাচ্চা, ডিমর টুকলা গুন নাই, আমি ওই সতর লাগি তুকাইয়া পাইছি না, আগুন ডিম খাইয়া নিছলাই। ওই যে রে নানা ভাই, অখন যাইতায় কই অখান কও। আমি যাইতাম আমার ফুরির বাড়ি, তুমি জানি ভাই কই যাইতায়, কেসকো মারিয়া। ওবা, ফুরির বাড়ি যাইতায়, যাইতায় নি? হ্যাঁ? আসুন যাই। কিতা? উবাও, উবাও, হ্যাঁ। উবাও। হ্যাঁ। সবটা মাতো যেনে, বুঝা মাতো যেনে। হকলতা বুঝা তাবা মারি মুখর মজা ছুটাইলিমু চুরা ভাই। ওই যে আমরা যাইবায় নি অখান কও। তোর নিতাম অখান দেখ। চিনি আই না, না। বারো বইতো চিনি আই না। হায় রে বাবা রে ভাই রে। কও চাই আইজ পর্যন্ত তুমার কুনু জিনিস আমরা চুরি করছি? অউ নাইকল, অউ কইরা কিতা আরো কুইয়ার, এই সেই কুনটা চুরি করছি না আমরা? চুরি করলে না চুর কইতা। আমার না করলে আস্তা গাঁওর মানষর ঘুম হারাম করিলিছো। আর আমার করলায় না কিলা, আমার এখান টেট্টন লঙ্গি আছিল, আমার হালায় 7 বছর আগে সৌদি থাকি দিছিল, ওখান তা দাড়িত মেলা আছিল, ও চুরা বাইচ্চায় নিছে। ও নানা ভাই, মনো অইছে, মনো অইছে। ও 7 বছর আগর তুমার স্কুলর লঙ্গি ওখানর কথা কইরায়, হে? মনো করিয়া যখন দিছো, তে আইজকে আরবার কাম লইমু। ওই নি, মন্তাজ আলীর লাঠির বাড়ি নানি একটাও লামাত পড়তা না, যেগুন মাটিত পড়বো, ওগুন তুলিয়া আবার দিমুগা কফাসত। তোর ফুয়াইন দেখি আর আত দিও তুমার বাপর ঘরর। আমার এক শিকারি বিলাই আছে, ওগু কামড়াইয়া হত করিলিমু। হুনো নানা, একটা কথা কই, মতই মিয়া যেটা কাম লইবা, ইটা অইলো নিশি রাইতর কাম, দিন রাইতে লই না। খবর আছে না নি? নিশি রাইতে কে বাঁশি বাজায়। এই, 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 মতই টেকনিকে তুমারে কাম লইবা, বুঝছো নি? নানা গো নানা, তুমারে বানাইমু আমি খানা। না। গান অইছে না, গান অইছে না, বন্ধ করো গান। কিলা গান? গান অইলো না কিলা? অইছে না, ইটা গান অইলো না। এখন ঘটনা অইছে কিতা জানো নি? মন্তাজ আলী হাঞ্জার আগে হুনির বাড়ি থাকি আইরা, মনে কররা স্বরাজ ভাই লিবাই বাড়ি আওয়া সম্ভব নায়। আমি একবারে বাড়ি আইয়া হত করমু তুমার লিবাই পাওয়ার আইলু। আচ্ছা, আচ্ছা, যা যাওগি। আমার গান অইছে না কইলা এখানে? ই গান ইলা নায়, কলবে কলবে মিল না হইলে মনের আশা বুঝি পুরে না, নিশি রাইতে কার বাঁশি বাজে। এই, এই, যা, এই, যা, এই। ভাগো, ভাগো। ও না ভাই, আরে। এ মনো রাখিও, আমরা কিন্তু বার চাইমু। আমরা কিন্তু দিনো কাম করি না, যা করি আঞ্জা বাদে করি। টেকনিকে রাইত কাম লইমু না, সে পরে তুমারে। আও, আও। আটো, আটো, আটো। আইরাম রো, আইরাম, আর মাত্র কয়দিন বাকি। দূর বালা, আমার কথা তুমি বুঝো না। ও 2 বছরে তুমারে বুঝাইতাম পারলাম না আমার কথা। আর আমি 2 দিনে তুমার কথা বুঝিলিতাম। আইরাম আমি কইছি। কিতা অইলো? ই উঠানো আইয়া বই রইলা কেনে? অনো চা নেও। আমার দিন চা খাইতে নি চা। টি, টি, টি কইরাম বা। আল্লাহ, বাংলা বুঝো না, ইংলিশ কার লগে মাতো? খানা আমার কফিলর লগে। মাততায় নি তুমি? ও হুনো চাই, আমি কেনে মাততাম? আমি চিনি নি বেটারে? আল্লাহ, তুমি চিনার দরকার নাই, বুঝছো নি? মাততে চাইলে মাততে পারবায়, বুঝছো নি? আস্তা দিন গুলামর দুয়ারে গালিয়া, বুঝছো নি? কুন্তা বুঝতো নায়, খালি কইবো শুকরান, শুকরান, মানে ধন্যবাদ, ধন্যবাদ কইবো, বুঝছো নি? মাততায় নি? অইছে, এবলা বন্ধ করো। ফোন খানতা কাটো, কাটিয়া চা খাও, না ঠান্ডা অই যাইবো। ওই, ওই, চা খাইতাম না নি, খালা, আর আমি ওগুলো অই যাও না লাইনো। হ্যালো, ইয়াল্লা, হাবিবি, finishing shot, finishing, রাখি দেও, রাখি দেও তুমি। দূর বেটা, আমার বউ সামনে, রাখি দে। ফেরত খানোর গুলাম, বুঝে না আমার কথা। Finishing shot? ইখান আবার কিতা? মানে অইলো, তার লগে আমার মাত শেষ, বুঝছো নি? অনে চা খানি শুরু। ইয়াল্লা, ইয়াল্লা, অইছে। অত সুন্দর ইংলিশ আমার সামনে মারিও না, আমি পাগল অই যাইমু। ইয়া, দামান বেটা, তুমি দেখি আবার দেশো। তোমার বাপর পাত্তি। আব্বা, আব্বা আইছইন, আব্বারে সালাম করো তে। আব্বা তো তারা কফিলর লগে মাতাত আছলা। আসসালামু আলাইকুম, বালা নি বাবা, নাও, আব্বা বালা নি রে? ইয়াল্লা, দামান বেটা, ওয়ালাইকুম সালাম, কিতা মাতরে বাবাজি? বিয়াই দেখি আইছইন, আউক্কা ঘরো আউক্কা। না, ই ঘরো যাইমু নে বিয়াইন, কুনু সমস্যা নাই। অইলে দামান বেটা দেখি এখনো দেশো, কুন্তা বুঝলাম না। আব্বার মাত নিয়া যাই উঠাইন বিট অই গেছে, বুঝলাম না বাবা। তুমি কিতা লাগি বারবার কও দামান বেটা দেখি দেশো, আমি কিতা কই বড় থাকতাম নি? ও বা দামান বেটা, আইলাইনু বা কুন দিন? 5-6 মাস অই গেছে। ইলা দেশো থাকিয়া পড়ি থাকলে পয়সা রুজি করতায় কুন দিন তে? মাত্র 2 মাস অইছে আইছি, বুঝছো নি? আর 1 মাস বাকি রইছে, এমনু যাইমু গি বাবা। অতদিন দেশো আইয়া থাকার কুনু দরকার আছে নি বেটা? 1 মাস রইয়া যাইতায় গি যদি নানি, 2 মাসর বেতন তো আর মারি যায় না। ওই বেটা, বিয়াইয়ে তো ঠিক কথাউ কইছইন, কারণ তোর রুজির উপরে আস্তা সংসারটা চলে। মাইজি, তুমি দেখি গাঁওর মানষর লাখান মাতো, আমি কিতা সংসার চালাইরাম না নি গো? কিতা কইলায়? আমার আব্বা গাঁওর মানুষ নায় নি, আর কিতা সংসার চালাইরা? চলে কুনু মতে টানি টুনি। কারণ অইলো গিয়া, তুমি দেশো আওয়ার পর থাকি কুনুদিন কইতে পারতায় না একটা বড় মাছ আনিয়া খাওয়াইছো করি। সুমি রে গো, কষ্ট পাইলিছি তোর মাতে, বুঝছস নি? একই মাত মাতরায় দেখি, আর আমি কিতা বাংলাদেশো বসবাস কররাম না উগান্ডাত আছি, আমি বুঝলাম না, আমারে ক্লিয়ার করে বুঝাও তুমি তাইন। মাইনষে তুমার বালা চায় করি তো তুমারে জিকায়, অতদিন কেনে দেশো পড়ি রইছো। আর হুনো, কিতা ব্যবহার করলায় আমার আব্বার লগে? কিতা ব্যবহার করছো? আমারেও একদিন কুদাইছে বেটি, যাওয়ার কথা কইছলাম দেখিয়া। অখন বুঝছি রে গো মাইজি, তুমার মাতে আমি বুঝি লাইছি, বুঝছো নি? আগে মনো করতাম রে গো মাইজি, গাউর মাঝে মনো কয় আমরা প্রবাসী অখন মেহমান, অখন দেখিয়ার নিজর ঘরর মাঝেও মেহমান অইগেছি রে গো মাইজি। আগে বুঝছি না, বুঝতাম যদি নায় নি তে বাংলাদেশর মুখ লইলাম না অনে, দেখলাম না অনে। খালি রুজি করি টেকা পাঠাইলাম অনে, বুঝছো নি গো মাইজি? মানে আব্দুল হাসিম? মাইজি গো, 24 ঘন্টার মাঝে নায় নি গো মাইজি, 18 ঘন্টা ডিউটি করি। খালি বাংলাদেশর ভাই বইন আর মা বাপর সুখর দায়, বুঝছো নি? 6 ঘন্টার মাঝে ঘুমাইতাম পারি না গো মাইজি, শরীলর বিষ বেদনায়, বুঝছো নি? আস্তা রাইত খালি কান্দি। বাদর দিন ঘুম থাকি উঠি গো মাইজি, উঠি আরবার কামর উদ্দেশ্যে যাইগি, বুঝছো নি? এর বাদে যখন আস্তা বছর বাদে মাস 1.5 মাসর লাগি দেশো আই নায় নি মাইজি, তখন সবর একটা চিন্তা থাকে, আর কুনদিন যাইমুগি, কুনদিন যাইমুগি, খালি মানষে আটার মাঝে জিকায়। সুখ বলতে কুন্তা নাই গো মাইজি, বিদেশি অকলর কুন্তা নাই। হুনো সুমি, তুমি অইলায় গিয়া আমার মা বাপ বাদেও সবচাইতে আপনজন বউ। আমরার প্রবাসী অকলর বউ যেরা খুব বুকুর মানুষ, বুঝছো নি? আমরা তো 11 মাস চাকরি করিয়া তুমাতানরে সুখ শান্তিতে খাওয়ার ব্যবস্থা করিয়া দেই। আর 1 মাস যখন ছুটিত আই আমরা একটু কষ্ট করি চলতে পারো না নি? মাত্র একটা মাস কষ্ট করি চলিয়া আমরা প্রবাসী অকলরে সুখ শান্তি দেওয়া যায় না নি? হে গো, আমরার ভুল অই গেছে, আমরার তুমারে বুঝা উচিত আছিল, তুমি আমরারে মাফ করি দেও। দামান বেটা, আমিও শর্মিন্দা রে পুত, অখানতা মন থাকি ছাড়ি দেও আল্লার বায়দি চাইয়া। ও বেটা, আব্দুল হাসিম, মাইজির কথায় রে পুত কষ্ট পাইস না, তোর যতদিন মনে কয় তুই থাকিয়া যা রে পুত। না গো মাইজি, আমরা নির্ধারিত কিছু সময় লইয়া দেশো আই। আল্লার ওয়াস্তে আমরা প্রবাসী অকলরে নিজর ঘরো মেহমান বানাইও না।